안녕하십니까 5번입니다 들어와 문 열렸다 나 또 유모란다 왜 또 로미오와 줄리엣이냐 난 왜 또 유모냐 가슴도 작은데 야 웃냐 무슨 이빨 보이지마 너같은 년들은 몰라 너처럼 주인공만 골라서야 되는 년들은 모른다고 너같은 년들한테 이럴 때 뭐라는 줄 아니? 어 야 괜찮아 다음에도 기회가 없지 화이팅 이래 근데 나같은 년들한테 뭐라는 줄 알아? 근데 너 혹시 밥은 먹고 다니니? 이래 아니 누가 밥 달렸냐 연극배우 갯동밭! 그러나 난 저 갯동밭에 뒹군다 보라! 저 찬란한 오기로 무지갯빛 형광을 쏟아내는 내 두 눈을 보라! 이 뜨거운 심장 이 곤두선머리털 그리고 이 솔직한 것을 나 이제 가누라 저 갯동밭으로 자존심 모두 버리고 오기로 가누라! 고맙습니다! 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 고맙습니다!